পয়লা জিকিরর টানো আপনার বন্দুকর গুল্লি বন্ধ অইলো, কউক্কা সুবহানাল্লাহ। সারা সিআরপি অকলে কইলা, "আরে, ই মোল্লা বেটায় গিয়া কিতা মন্ত্র পড়িলো, আর সারা বন্দুকর গুল্লি ড্যামেজ অইগেলো, অগুন বদলো, আর বদলিয়া নয়াভাবে আবার গুল্লি করো।" 2 নম্বরে ভাই, যে সময় বন্দুকর গুল্লি বদলিয়া 2 নম্বরে যে সময় আবার গুল্লি করা শুরু করলা, ও আব্দুল কাদির জিলানিয়ে আর 18 জন মুরিদরে টান মারি এক জাগাত জমাইয়া কইলা, 2 নম্বরে দেখের ইতা আবার গুল্লি করা আরম্ভ করি দিতরা। সবে একলগে কও, "লা ইলাহা ইল্লাল্লাহ।" মাত বুঝা যার নি সাব অকল? পয়লাকুর জিকিরর টানো বন্দুকর গুল্লি বন্ধ অইলো ভাই। 2 নম্বরে জিকিরর টানো আগেদি গুল্লি না গিয়া পরেদি গুল্লি যাওয়া আরম্ভ অইলো। ও ভাই, আধা ঘন্টা লাগলো না, সারা মরিয়া সাফ, কউক্কা সুবহানাল্লাহ। মাত বুঝা গেছে নি? পয়লাকুর জিকিরর টানো বন্দুকর গুল্লি বন্ধ অইলো, আর 2 নম্বরে জিকিরর টানো আপনার বন্দুকর গুল্লি আগেদি না গিয়া পরেদি যাওয়া শুরু অইলো। আধা ঘন্টা লাগলো না, সারা মরিয়া সাফ, কউক্কা সুবহানাল্লাহ। এরলাগি আমার বুজুর্গ অকল আর ভাই অকল, যদি আমরা পাক্কা মুমিন বনি যাই রে ভাই অকল, একশা রুম আমরার কেউ উলাইতে পারতো নায়। এই দুনিয়াখানরে আল্লায় বানাইছইন মুমিনরে কেন্দ্র করিয়া। এক মুমিন যতবিল পর্যন্ত জমিনো থাকবা, দুনিয়া থাকবো। যেলা একটা উদাহরণ, আমার বুজুর্গ অকল আর ভাই অকল, যেলা বিয়া শাদির মধ্যে আপনার এক দামান বেটারে কেন্দ্র করিয়া যত আইটেম করা অয়, ইতা দামান্দর লাগি করা অয় না নি? মাতো না। ই দামান্দর পেট কিতা আত্তির পেট নি বা? বুলে না হো, লগে যারা আছইন গিয়া কইতা, "না রে, ফলনায় জাগা চিনিয়া হামাইছে।" কিন্তু অত সুন্দর থাল সাজাইয়া দামান বেটার সামনে দেওয়া অয় না নি? মাতইন না। লক্ষ্মীনগর দেইন না নি? অত সুন্দর থাল সাজাইয়া দেবার বাদেও দেখবা দামান বেটা জুম মারিয়া বওয়াত। কিন্তু লগে যারা বউনাইন গেছইন, একজনে আরোজনরে কইবা, "এরে, আমরা শেষ আর তান শুরু, ইনু আইমু কি না, বেটি হস করিয়া লও।" ভাই অকল, বুজুর্গ অকল, এই দুনিয়ারে আল্লায় মুমিনরে কেন্দ্র করিয়া বানাইছইন। এক মুমিন যতবিল পর্যন্ত জমিনো থাকবো, দুনিয়া থাকবো। আর এক মুমিন থাকতো নায়, দুনিয়া থাকতো নায়। আমার বুজুর্গ অকল আর ভাই অকল, তফসিরো আইছে, এই দুনিয়ার লগে যদি আল্লার মাছির ডাকনা পরিমাণ মায়া থাকতো, তো যেরা আল্লার হুকুমর অমান্য করতরা, যেরা আল্লার হুকুমর নাফরমানি করতরা, এরারে আল্লায় এক ফুটা পানি খাওয়াইলা না নে। কউক্কা আল্লাহু আকবার। মাত বুঝা গেছে নি সাব অকল? এই দুনিয়ার লগে যদি আল্লার মাছির ডাকনা পরিমাণ মায়া থাকতো, তে যেরা আল্লার নাফরমানি করতরা, আল্লার হুকুমরে মানতরা না, এরারে আল্লায় এক ফুটা পানিও খাওয়াইলা না অনে। আমার বুজুর্গ অকল আর ভাই অকল, যেলা এক বিয়ার মধ্যে আপনার অতটা আইটেম করইন শুধু আপনার দামান্দর লগে না নি সাব অকল, কিন্তু লগে আপনার যত কুকুর মেকুর, হিয়াল বান্দর, এরাও লগে খাইন নি না খাইন না? মাতো না। আমার বুজুর্গ অকল আর ভাই অকল, এই মুমিনরে কেন্দ্র করিয়া আল্লায় দুনিয়ারে রাখবা। যেলা এক দামান বেটারে কেন্দ্র করিয়া হিয়াল কুকুর মেকুর বান্দর, হ্যাঁ, দাওয়াতি আনা দাওয়াতি হাউয়ে খাইন নি না খাইন না? আমার বুজুর্গ অকল আর ভাই অকল, অলা আপনার এক দামান্দর কারণে যেলা আপনার হিয়াল কুকুর বান্দররে খাইতরা, অলা এক মুমিন যতদিন জমিনো থাকবো, যেরা আল্লারে মানতরা এরাও খাইবা, আর যেরা আল্লারে মানতরা না এরাও খাইবা। আমার বুজুর্গ অকল আর ভাই অকল, আল্লায় ওয়াদার খিলাফ করইন না। এরলাগি মা বইন অকল, এ নমাজর গুরুত্ব দেউক্কা, আল্লার ডর খান ভিতরে রাখউক্কা। আর ই জাগার মধ্যে ইনশাআল্লাহ এক মসজিদ বানাইছইন, এই মসজিদে আপনারারে বেহেস্তো নিবো। আমার বুজুর্গ অকল আর ভাই অকল, এই মসজিদর খুরাক অইয়া থাকলো গি নমাজ, আর মসজিদর খুরাক নমাজ, এক মাত অইয়া থাকলো নমাজ, আর মসজিদর সুন্দর অইয়া থাকলো নমাজ, সবাই মক্তব, জমাত। আমার বুজুর্গ অকল আর ভাই অকল, ইমাম সাব আপনারা উপযুক্ত পাইছইন, ইমাম সাবরে মায়া করবা, আর মসজিদর লগে সম্পর্ক রাখবা। যতটুক আলোচনা অইছে, আল্লাহ পাক পরওয়ারদিগার আলমে আমরা প্রত্যেকরে আমলর তৌফিক দেউক্কা, সবে কউক্কা আল্লাহুম্মা আমিন। আমার বুজুর্গ অকল আর ভাই অকল, ভূমিকাত হাদিস পড়ছি, আল্লার রসুলে ফরমাইছইন, যেরা জমিনো মসজিদ বানাইবা, এরার লাগি আল্লাহ তাআলা জন্নতর মাঝে এক ইট থাকবো সোনা, এক ইট থাকবো হীরা। আয়েশা সিদ্দিকা কইলা, "ইয়া রাসূলুল্লাহ, এখন হকলর দ্বারা তো হীরা দি সোনা দি ঘর বানানি সম্ভব নায়।" নবীজি কইলা, "আয়েশা, যুদি আমার উম্মতর কেউ একটা টেকা মসজিদর মধ্যে সাহায্য করে আয়েশা, তার লাগিও আল্লাহ তাআলা জন্নতর মাঝে এক ইট থাকবো সোনা, এক ইট থাকবো হীরা, অলা একটা ঘর আল্লায় জন্নতো বানাইয়া রাখবা।" সুবহানাল্লাহ। নবীজি ফরমাইছইন, "মান বানা লিল্লাহি মসজিদান বানাল্লাহু লাহু বায়তান ফিল জান্নাহ।" আল্লার রসুলে ফরমাইতরা, যেরা জমিনো মসজিদ বানাইবা, এরার লাগি আল্লাহ তাআলা জন্নতর মাঝে এক ইট থাকবো হীরা, এক ইট থাকবো সোনা, এক ইট থাকবো রূপা, আর মিশকে আম্বর পানি মিল করি মুসলা সিমেন্ট বানাইয়া, অতা ইটগুলারে জোড়া লাগাইয়া জন্নতো আল্লাহ তাআলা এক একটা ঘর বানাইয়া রাখবা। কউক্কা সুবহানাল্লাহ। নবীজিরে আয়েশা সিদ্দিকা কইলা, "হকলর দ্বারা তো সম্ভব নায় মসজিদ বানাইয়া দেওয়া।" নবীজি কইলা, "আয়েশা, কেউ যুদি 1 পয়সা দিয়া মসজিদো সাহায্য করে, তার লাগিও আল্লায় জন্নতর মাঝে অলা একটা ঘর বানাইবা।" আয়েশা, আমার আল্লাহ টুটপুঞ্জিআলা নায়। মাত বুঝা যারনি? এরলাগি আমার বুজুর্গ অকল, আপনারা চান্দা তো দিছইন, আর মহফিলর শেষে আপনার দোয়া কবুল অয়। মহফিলর শেষে আপনার দোয়া কবুল অয়, মাত বুঝা যারনি? মহফিলর শেষে আপনার দোয়া কবুল অয়। যেলা আপনার এক আল্লার এক আশিক, এক অলি আল্লার বাড়িত গিয়া ভাই, একদিন আপনার কামর মধ্যে লাগলো, কাম করিয়া যে সময় আপনার অলি আল্লার খেজমত করিয়া আপনার বিকাল অইলো, আইতে সময় কইলো, "হুজুর, অখন যাইবার সময় লাগি গেছে, আমি চাউল ডাইল লইতাম, আমারে সামান্য টেকা দেউক্কা।" ই অলি আল্লায় কইলা, "রে বা, আমার একটা অভ্যাস আছে, মানুষ তো অভ্যাসর জাত নানি, মাতো না।" আমার বুজুর্গ অকল আর ভাই অকল, ই অলি আল্লায় কইলা, "আমি তো 3 দিন না পড়লে দেই না।" মাত বুঝা যারনি? অউ 3 দিন পর্যন্ত আপনার ই বুজুর্গে আপনার অলি আল্লার বাড়িত আপনার খেজমত করলা। অউ 3 নম্বর দিন আপনার যে সময় আই যাইতা, কইলা, "হুজুর, অখন তো 3 দিন অইগেছে, আপনে আমার সামান্য দেউক্কা, আমি যাইতাম গিয়া।" অউ অলি আল্লায় কইলা, "একটা দলা আমারে দেও।" মাত বুঝা যারনি? ই বিচারায় মন করলা, মনো কয় হুজুর পেশাবো যাইতা, মনো কয় কুলুফর দলা কইতরা। এরে সামান্য কুলুফর দলার লাখান একটা দলা আনিয়া দিছে আতো, আপনার ই অলি আল্লায় আপনার আতর মধ্যে লইয়া কইলা, "আয় মেরে হাথ কা মাটি কা মুঠি সোনা বন যা।" কইতেউ সোনা বনি গেছে, জোরে কও সুবহানাল্লাহ। কইলা, "রে বাবু, তুমি লইয়া যাও।" বিচারায় কইলো, "রে, 3 দিন কাম করলাম, আর সামান্য কুটিমুটি দলা এগু তো আমি আনি দিলাম, তে ফালাবা এগুদি আমি কিতা করতাম? ইট্টা মারি পানিত ফালাইছি, আর লইছে বান্ডা দলা এগু, আটালি দলা, লইয়া খালি কয়, 'আয় মেরে হাথ কা মাটি কা মুঠি সোনা বন যাও, আয় মেরে হাথ কা মাটি কা মুঠি সোনা বন যাও।'" অখন তো আর সোনা অয় না। কইলো, "রে, হুজুরে কইতেউ বনি গেলো, অখন তো আর সোনা অয় না।" মানে শুরু করছে কইতে কইতে আপনার বেইল পড়বার সময় লাগি গেছে গিয়া। যেটুকু কবুল অইতো, সোনা বনি যাইতো, কইলো রে, অত বিল থাকি তো বেজান, বেজান তো কইলাম, "সোনা বন যা, সোনা বন যা", সোনা বনলো না। তে অখন একবার কইয়া দেখি চাইন, গুফর বনেনি। অউ বিচারা উঠা কইলো, "আয় মেরে হাথ কা মাটি কা মুঠি, আগর সোনা নাহি বন যা তো গুফর বন যা।" যেমনে কইছে গুফর বন যা, দেখে আপনার দো আতে আর বয়ারর গুফরে। কউক্কা সুবহানাল্লাহ। যুদি অউ সময় কইলাইতো, "আয় মেরে হাথ কা মাটি কা মুঠি সোনা বন যা", কুটিপতি বনি গেলো না নি অনে? কউক্কা সাব অকল। এরলাগি সাব অকল, মহফিলর শেষে আপনার দোয়া কবুল অয়। এরলাগি আপনারা আগেও তো চান্দা দিছইন, যুদি কেউ চান্দা দেনেওয়ালা থাকইন দেউক্কা। নবীজি ফরমাইছইন যেলা পানিত যেলা আগুন ফালাইলে আগুন নিবে, অলা নবীজি ফরমাইছইন, ভাই, যুদি মাই বাজির কবরো আগুন থাকে, আওলাদে চান্দা দেওয়ার লগে লগে মাই বাজির কবরর আগুন আপনার জরাত্তে নিবি যায়গি। কউক্কা সুবহানাল্লাহ। আল মাউতু কাল গারিক। আল্লার রসুলে ফরমাইছইন ভাই, যেলা মানুষ পানিত যখন ডুবি যায়, উপরেদি আত বাড়ায়, তারে নি কুনু মানষে টান মারি ধরে। অলা কবরবাসী মইয়ত অকলে আওলাদর আতেদি চাইতে থাকইন। আওলাদে যেই সময় চান্দা দিয়া, ও মাই চকুর পানি ফালাইবায়, আওলাদে চান্দা দেওয়ার লগে লগে মাই বাজির কবরো আগুন থাকলে, ও ভাই, কবরর আগুন আপনার জরাত্তে নিবি যায়গি। সুবহানাল্লাহ। মাত বুঝা গেছে নি? তাইলে আগুনিত পানি ফালাইলে আগুন নিবে। অলা নবীজি ফরমাইছইন, আপনার আওলাদে চান্দা দেওয়ার লগে লগে মার কবরো যুদি আগুন থাকে, বাপর কবরো আগুন থাকে, নবীজি ফরমাইছইন, চান্দা দেওয়ার লগে লগে কবরর আগুন জরাত্তে নিবি যায়গি। কউক্কা সুবহানাল্লাহ। অউ কেউ থাকলে চান্দা দেউক্কা, আর সকালে তো কালেকশন অইবো না নি? ইনশাআল্লাহ। মা বইন অকল, ই জাগার মধ্যে নতুন মসজিদ অইছে, আর ই জাগা তো অইলাও এই বছর ওয়াজর, মসজিদো তো খুব দিন অইছে না। মা বইন অকল, ফজর বাদে ওয়াজ অইবো, আপনারা প্রত্যেকে যাইন যেলা পারইন, আপনারা এবাদতে মালি, এবাদতে বদনি, এবাদতে জবানি, আপনারা যাইন যেলা পারইন, ইনো সিমেন্ট, রড, হাবুতার দরকার আছে, অউ তুড়ায় তুড়ায় বেশ অইবো, অলা আপনারা ই অঞ্চলর মা বইন অকল প্রত্যেকে দিবা। আর এখন কেউ আছইন নি 1500 দেনেওয়ালা থাকলে দেখুয়া, আর আমি এখন শেষ দোয়া করিলিমু, আপনার রাইতও বাক্কা অইগেছে গিয়া। আর শরীয়তো আইছে আপনার ঘুম ইখানো এবাদত। কোরআন শরীফ আল্লাহ তাআলায় কইছইন, "ওয়া জাআলনাল লাইলা লিবাসা ওয়া জাআলনান নাহারা মাআশা।" হুসাইনর আয়াত না, কোরআনর আয়াত। কোরআন শরীফো আল্লায় কইতরা, দিন বানাই দিছে তিজারত করো, হালাল তিজারত করো, আর রাইত ইখান আল্লায় বানাই দিছইন লেবাস। আফজল হোসেন 500 টেকা। মাশাআল্লাহ, রাইত ইখান আল্লায় বানাই দিছইন লেবাস। মুমিনর ঘুমানি ইখানো এবাদত। বুঝছইন না নি? এর লাগি আমি শেষ দোয়া করিলিতাম। ও আমার তান মা বাবার রুহের উপরে। মা বাপ মারা গেছইন নি? জি, জি। আচ্ছা, একটা তকবীর দেখো, নারে তকবীর। এরা যাক্কা, অউ তো ভোট আইছে না নি? 2 তারিখ ভোট। ভোটর তকবীরও 4টা পয়সার সওয়াব নাই। আল্লাহু আকবার কওয়ার লগে লগে আল্লাহু আকবার, আল্লাহ বড়। মাত বুঝা যার নি? এর লাগি তকবীরটা থুড়া বড় করি দেখুয়া, নারে তকবীর, নারে তকবীর। জনাব আফজল হোসেন সাব 500 টেকা, জনাব আফজল হোসেন সাব 500 টেকা, হেফাজতে মসজিদ। আর কেউ আছইন নি থাকলে দেখুয়া, আর যদি দিলাইন তে ইনশাআল্লাহ, তে আর সকালে যারা বাকি রইছইন আপনারা দিবা। আর যদি কেউরর লগে থাকে না, অনো সিমেন্ট এক ব্যাগ ওয়ালা লেখা কুয়া। বুঝছইন না নি? অউ তুড়ায় তুড়ায় বেশ অয়। আমার বুজুর্গ অকল আর ভাই অকল, তুড়ায় তুড়ায় বেশ অইযায় গিয়া। অউ যদি সিমেন্ট দেনেওয়ালা থাকইন তে এক ব্যাগ, এক ব্যাগ সিমেন্টে দেখুয়া। আর যদি নগদ থাকে না তে 500, 1000 ওলা আপনারা লেখা কুয়া। আল্লার রসুলে ফরমাইছইন, সারা আমল অইয়া থাকলো নিয়তর উপরে। বুখারীর প্রথম হাদিস অইলো, আল্লার রসুলে ফরমাইছইন, "ইন্নামাল আমালু বিন্নিয়াত", আও কামা ক্বালা আলাইহিস সালাতু ওয়াস সালাম। হুসাইনর মাত না, নবীজির মাত। নবীজি ফরমাইছইন, সারা আমল অইয়া থাকলো নিয়তর উপরে। এর লাগি আর কেউ দেনেওয়ালা থাকলে আপনারা দেখুয়া। আর ফজর বাদে ইনশাআল্লাহ হজরত মাওলানা আবু সৈয়দ সাহেবে কালেকশন করবা, মা বইন অকল আপনারা প্রত্যেকে দিবা। আর আমিও আপনারার লাগি দোয়া করমু, আপনারাও আমার লাগি দোয়া করবা। মা বইন অকলে সকালে 10-20 টেকাও দিতা পারবা ইচ্ছা। ইনশাআল্লাহ। তো ইনো তো আপনারা ইনো নয়া ওয়াজর, আর দক্ষিণ ধারো তো, উত্তর ধারো তো ইনশাআল্লাহ প্রায় মসজিদে আমি আইছি। আর আপনারা তো জানইন, ইটা তো ওয়াজ অয়, বিয়ানে চান্দা অয়। আপনারা মুরুগ ছাগল থাকি লইয়া, সিমেন্ট চাউল 10-20 থাকি লইয়া, ওলা আপনারা প্রত্যেকে দিবা। আর এখন কেউ থাকলে দেখুয়া শেষ চান্দা, মহফিলর শেষে দোয়া কবুল অয়, দুরূদ শরীফ পড়ো, ওয়া সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম। وصلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. سبحان الله وبحمده، سبحان الله العظيم. سبحان الله وبحمده، سبحان الله العظيم. سبحان الله وبحمده، سبحان الله العظيم. أستغفر الله، إن الله غفور رحيم. أستغفر الله، إن الله غفور رحيم. أستغفر الله، إن الله غفور رحيم. أستغفر الله الذي لا إله إلا هو الحي القيوم وأتوب إليه. ولا حول ولا قوة إلا بالله العلي العظيم. أستغفر الله الذي لا إله إلا هو الحي القيوم وأتوب إليه. ولا حول ولا قوة إلا بالله العلي العظيم. اللهم آمين. الحمد لله الذي هدانا لهذا وما كنا لنهتدي لولا أن هدانا الله. لقد جاءت رسل ربنا بالحق. ربنا عليك توكلنا وإليك أنبنا وإليك المصير. যা মাহজুর বরআমদ জানে আলম, تو رحم یا نبی اللہ تو رحم۔ আগর খোদা আদল করে লুটে আও, অগর খোদা ফজল করে ছুটিয়া। গুনার বোঝা মাথা লইয়া ঘুরতেছি, রহম কর মাবুদ আল্লাহ এলাহি। মারো ধরো যাহা করো আবে সাই, আপনে বিনে ফরিয়াদেরি জাগা নাই। ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন। আয় আল্লাহ, আল্লাহ, ই মহফিলো আপনার মায়ার বান্দা অকল আছইন। আল্লাহ, আপনার মায়ার বন্দা অকল লইয়া আমরা তওবার আত বাড়াইছি, আল্লাহ, আপনে আমরার তওবারে কবুল ফরমাও। আল্লাহ, জীবনো অনেক গুনা করিলাইছি, আল্লাহ, আপনে আমরার গুনারে মাফ করি দেও। এই মহফিলো আমরার অনেকর মা নাই, বাবা নাই, রব্বিরহামহুমা কামা রব্বায়ানি সগীরা। আল্লাহ, আমরা যারার পিতা মাতা কবরবাসী অইগেছইন, আল্লাহ, তারার কবরর সম্পর্ক খান্দা জন্নতর লগে লাগাইয়া দেও। আয় আল্লাহ, আল্লাহ, আমরার আত্মীয় স্বজন যারা কবরবাসী অইগেছইন গি, আল্লাহ, সবরে মাফ করি দেও। আল্লাহ, আসমানি জমিনি হর বালা মুসিবত থাকি আমরা প্রত্যেকরে হেফাজত ফরমাও। আল্লাহ, ই মহল্লারে কবুল ফরমাও। আল্লাহ, ই মহল্লাবাসীরে কবুল ফরমাও। আল্লাহ, সবরে এক অইয়া আল্লাহ মসজিদর খেজমত করার তৌফিক দেও। আল্লাহ, আপনার বান্দায় মসজিদর জমিন দিছইন, আল্লাহ, তান মাও নাই, বাবাও নাই। আল্লাহ, এক ছেলে আছলো, ইয়া আরহামার রাহিমিন, আল্লাহ, আপনে নিছো গি, ইয়া আরহামার রাহিমিন। আল্লাহ, এই ফুয়াগুর যত আশা আছে, আল্লাহ, আপনে জন্নতো পুরা করিও, ইয়া আরহামার রাহিমিন। আয় আল্লাহ, আল্লাহ, মা বাপরে, ইয়া আরহামার রাহিমিন, আল্লাহ, সবরে জামিলর তৌফিক দাও। আল্লাহ, তুমার বান্দা তুমারে রাজি করবার লাগি, আল্লাহ, তান মা বাবার নাজাতর জরিয়া বনবার লাগি, আল্লাহ, তান খানদানর নাজাতর জরিয়া বনবার লাগি মসজিদর জমিন দিলা। আল্লাহ, তান মার খানদান, বাবার খানদান প্রত্যেকর, আয় আল্লাহ, তান খানদানর প্রত্যেকর লাগি আল্লাহ, জমিন খান নাজাতর জরিয়া বানাইও। আয় আল্লাহ, আল্লাহ, ই মহল্লার প্রত্যেকর মসজিদর লগে দিলি মায়া খান্তা লাগাইয়া দে। আল্লাহ, মসজিদর যত জরুরত আছে, আল্লাহ, আপনার কুদরত থাকি, আল্লাহ, আপনে পুরা করিয়া দেও। আল্লাহ, মসজিদ কমিটিরে কবুল ফরমাও। আল্লাহ, মসজিদ কমিটিরে কবুল ফরমাও। আল্লাহ, ইতা অঞ্চলর জিন্দা মুর্দা সবরে মাফ করিয়া দেও। আল্লাহ, ইমাম সাব বড় সরল মানুষ। আল্লাহ, ইমাম সাবরে কবুল ফরমাও। আল্লাহ, তুমার বান্দার মার খানদান, বাবার খানদানরে মাফ করিয়া দেও। আয় আল্লাহ, আয় আল্লাহ, ইতা অঞ্চলো ইয়া আরহামার রাহিমিন, আল্লাহ, যত ছেলেরা মেয়েরা, আল্লাহ, মক্তবে স্কুলে পড়িত্রাও, আল্লাহ, ইগুন্তরে আপনে ইলমে লেদুনি দেও। আল্লাহ, আমরার ফুয়াইন ইগুন্তরে ওমরর মতন বানাও। আল্লাহ, আমরার ফুয়াইন্তরে ওমরর মতন বানাইয়া দেও, ইয়া আরহামার রাহিমিন। আল্লাহ, নবীজি আগর রাইত ওমরর শানো, আবু জেহেলর শানো দোয়া করছইন। আয় আল্লাহ, ওমর আর আবু জেহেল থাকি যদি একজনে ইমান আনতা, দিনর ফায়দা অইলো নে। আল্লাহ, ওমরর শানো দোয়া করছো, আবু জেহেলর শানো করছো না। আয় আল্লাহ, আল্লাহ, আমরার ফুয়াইন ইগুন্তরে ওমরর মতন, ও আল্লাহ, হযরত ওমরর মতন বানাইয়া দেও। আগুন পানি অ্যাক্সিডেন্ট থাকি আল্লাহ, আমরার ফুয়াইন ইগুন্তরে হেফাজতে রাখিও। আয় আল্লাহ, আমরার মেয়ে অকলরে, আল্লাহ, আমরার ফুড়িন্তরে, আল্লাহ, ফাতিমার রঙ্গে রঙ্গাইয়া দেও। আল্লাহ, ফুয়াইন ফুড়িন দি আল্লাহ, আমরারে জমিনো বেইজ্জত করাইও না। আল্লাহ, আমরারে ফুড়িন দিছো, উপযুক্ত স্বামী মিলাইয়া দেও। আল্লাহ, আমরারে ফুয়াইন দিছো, আল্লাহ, যে সময় শাদি দিবায়, উপযুক্ত ফুয়ার বউ গুতা মিলাইয়া দিও। আল্লাহ, আমরার ফুয়াইন ফুড়িন্তরে আসমানে জমিনে হর বালা মুসিবত থাকি হেফাজত ফরমাও। আল্লাহ, ই হামসায়ার গরিবিরে দূর করি দেও। আল্লাহ, ইতা অঞ্চলর গরিবিরে দূর করি দেও। আয় আল্লাহ, সবরে এক অইয়া মসজিদর খেজমত করার তৌফিক দেও। আল্লাহ, তুমার বন্দার মাও নাই, বাপও নাই, এক ফুয়া আছলো, আল্লাহ, তুমি নিছো গি রে বা, আল্লাহ, তুমার বন্দায় কলিজাত আগুন লইয়া ঘুরিত্রা। আল্লাহ, আপনার বন্দারে সবরে জামিলর তৌফিক দেও। যত ভাইয়াইন্তে মসজিদর লাগি খেজমত করতরা করবা, আল্লাহ, কবুল ফরমাও। আল্লাহ, ইতা প্রত্যেকরে ইয়া আরহামার রাহিমিন নবীজি না দেখাইয়া, আল্লাহ, এরাম না ফিন্দাইয়া, আল্লাহ, ইতা ভাইয়াইন্তরে কাফনর কাপড় ফিন্দাইও না। আল্লাহ, নেও না নবীর দেশ, আল্লাহ, নেও না নবীর দেশ। সব দেশ হইতে ভালো নবীর জন্ম দেশ। আয় আল্লাহ, লক্ষ্মীনগরর জমিনো, আয় আল্লাহ, ইতা ভাইয়াইন্তরে যত বিল পর্যন্ত এরাম ফিন্দাইছো না, আল্লাহ, আল্লাহ, ইতা অঞ্চলর ভাইয়াইন বইনতরে এরাম না ফিন্দাইয়া, আল্লাহ, ইতা অঞ্চলর ভাইয়াইন বইনতরে এরাম না ফিন্দাইয়া, কাফনর কাপড় ফিন্দাইও না। হজ করিবার তরে শক্তি করো দান, কাবার গিলাফে ধরি কান্দি যে হেরান। পবিত্র বয়তুল্লাহ শরীফ আমাদের দেখাও, নূর নবীজির জিয়ারত নসিব করাও। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ, যেখলান কইলাম গুছিলাও, আর যেখলান বাকি রইছে, আল্লাহ, আপনার কুদরত থাকি পুরা করি দেও। আল্লাহ, দুশমন অকল থাকি আল্লাহ, আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ, জালিম দুশমন অকল থাকি আমরার জান মালর হেফাজত ফরমাও। আল্লাহ, জালিম দুশমন অকল থাকি আল্লাহ, ইসলাম আর মুসলমানর হেফাজত ফরমাও। আয় আল্লাহ, আমরার হায়াতর মধ্যে বরকত দেও, ইমানর মধ্যে নূর দেও, জিন্দেগির মধ্যে শান্তি দেও। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, যেদিন জমিন থাকি উঠাইবায়, আয় আল্লাহ, আমরারে জোয়ানকি বয়সো মারিয়া আমরার আওলাদগুনতা এতিম বানাইও না। আল্লাহ, আমরারে হঠাৎ মউত দিও না। আয় আল্লাহ, যে সময় গুনাহ থাকি পাক আর সাফ করি লইবায়, আয় আল্লাহ, শুক্রবার করাই, আল্লাহ, পবিত্র রমজান মাস সোনার নবীজিরে সামনে রাখিয়া কলিমা লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ পড়াইয়া আমরার মালিকুল মউত করিও। আয় আল্লাহ, কবরে হাশরে মিজানে ফুলসিরাতে আল্লাহ, আপনে আমরা প্রত্যেকরে মায়া করিও, ইয়া আরহামার রাহিমিন। আল্লাহ, আমরা ই মহফিলর পক্ষ থাকি লক্ষ কোটি দুরুদ আর সালাম সোনার নবীজির রওজার মধ্যে পৌঁছাইয়া দেও। আল্লাহ, নবীজির উম্মত বাপ আদম থাকি লইয়া আইজ দিন পর্যন্ত যত মুমিন মুমিনাত কবরবাসী অই গেছইন গি, আল্লাহ, প্রত্যেকর আউয়াল আখের যতই গুনাহ আছে, আল্লাহ, সব গুনাহরে মাফ করি দেও। আয় আল্লাহ, যত ভাইয়াইন্তে, আয় আল্লাহ, যাইন যেলা পারছইন সাহায্য চেষ্টা মেহনত করিয়া আল্লাহ ই মহফিলর আয়োজন করলা। কাইল কিয়ামতর দিন আল্লাহ ই মহফিল ইখান আমরা প্রত্যেকর লাগি নাজাতর জরিয়া বানাইও। আয় আল্লাহ, ইটা অঞ্চলর প্রত্যেকর দিলর মধ্যে আল্লাহ আপনার রহমতে জোশ মারক, প্রত্যেকে দিল খুলিয়া আল্লাহ ইমাম সাবর বেতন দিবার তৌফিক দেও, মসজিদো চান্দা দিবার তৌফিক দেও। আল্লাহ, যেখলান কইলাম গছিলাও, আর যেখলান বাকি রইছে, আল্লাহ আপনার কুদরত থাকি পুরা করি দেও। আল্লাহ, সোনার নবীজির উসিলায় আল্লাহ আপনে আমরার দোয়ারে কবুল ফরমাও। ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا تقبل منا إنك أنت السميع العليم وتب علينا يا مولانا إنك أنت التواب الرحيم. آمين، آمين، آمين برحمتك يا أرحم.